안녕하세요, 새벽개입니다. 오늘 화담소 카페로 이렇게 오픈했어요 해서 제가 다시 왔습니다. 화담소 카페 꽃찻집을 개업했습니다. 개업을 해서 많은 사람들이 이렇게 방문을 하고 또 이렇게 칭찬도 많이 받고 축하도 많이 받습니다. 특히 우리 구독자님들이 많이 오셔가지고 이렇게 차도 드시고 또 이것저것 상담하시고 이렇게 다녀가셔서 감사합니다. 오늘은 이렇게 밤 야경이 예쁘게 잘 꾸며놨다고 야경 좀 잘 이렇게 나오게 한번 올려달라고 그래서 이렇게 다시 한번 이렇게 나왔습니다. 그래, 밤이 되기 전에 여러분들한테 우선 밤에 볼 수 없고 낮에만 볼 수 있는 이 모습들을 보여드리려고 이렇게 찍게 됐습니다. 그럼 잠시 후에 야경을 이렇게 보면서 또 안에 인테리어한 부분, 내부 부분, 내적 이런 데 전부 다 확인해서 여러분들에게 좋은 공간을 설명해 드리겠습니다. 그럼 잠시 후에 어두워지면 다시 뵙겠습니다.